Hello students, welcome back to my channel. In this video, we are going to discuss about the types of triangles and the formula to find the area of triangle. Okay, so students, first triangles. Okay, so first based on sides. Based on sides, triangles are of three types. So, what is it? Skeleton triangle first. Okay, first skeleton triangle, next tarvata equilateral triangle, and next skeleton triangle, equilateral triangle, and isosceles triangle. Okay, na? So is it clear? Based on the sides, triangles are classified into skeleton triangle, equilateral triangle and isosceles triangles. Okay, so next, based on angles, based on angles, triangles are, so first right angle triangle, obtuse angle triangle, acute angle triangle. Okay, so based on the sides, triangles are skeleton triangle, equilateral triangle, and isosceles triangle. Based on angles, it is right angle triangle, obtuse angle triangle, acute angle triangle. So the first is skeleton triangle. So if each side measure different, okay na, if suppose 5 cm, 4 cm, 3 cm, it will not be, and each side is different measure on the cut, and they cut 5 cm, 4 cm, 3 cm, different length only. So it is said to be the skeleton triangle. Okay, if each side measure different, it is said to be the skeleton triangle. Okay, next, equilateral triangle. So equilateral and all the sides equal, same. Equilateral triangle and all the sides must be equal and detail tharo it ante it kuda ante untadi. Suppose it 3 cm, idi 3 cm, idi kuda 3 cm kavali. Suppose it 4 cm, idi 4, idi 4. So atla anni sides same equal ante danni emantam equilateral triangle antam. Okay, next, isosceles triangle. Isosceles triangle entante if any two sides equal undali. Ippudu suppose oka triangle iskunte two sides e equal undi, it is said to be the isosceles triangle. Okay na, so ivanni ee 3 enti based on sides e cheppinam kada, so idi kuda based on side e cheppinam. Skeleton triangle different sides and different lengths unna, each side different length undi kabatti skeleton triangle ante based on sides e din classification. So ee based on sides e equilateral ani cheppinam endukante all sides equal unnai ante sides consider chesnam kabatti idi kuda based on sides e classify chesnam. Next, isosceles ante any two sides equal ante sides e consider chesukunnam kabatti dini isosceles triangle. Okay, based on sides consider chesnam ivanni. Okay na, so next, based on angles, right angle triangle and then first end right angle triangle. Okay, so if one angle is 90 degrees, edana oka triangle if one angle is 90 degrees, so okay na, so edana oka angle 90 degrees unta, it is said to be the right angle triangle. Okay, next, obtuse angle triangle. Obtuse angle ante edana oka angle greater than 90 degrees undali suppose. Okay, so obtuse angle triangle, सपोज ट्रायंगल सो इक यांगि एंत 90 कंटे कदा. ओके ना, सो इक यांगि इज ग्रेटर दैन 90, सो इट इज सेट टू बी द ऑब्ट्यूज यांगि. ऑब्ट्यूज यांगि 90 कंटे कदा ऑब्ट्यूज यांगि. ओके ना, सो इट इज सेट टू बी द ऑब्ट्यूज यांगि ट्रायंगल. नेक्स्ट, अक्यूट यांगि ट्रायंगल. सो अक्यूट यांगि ट्रायंगल अंटे ईच यांगि एंत उंडालंटे 90 कंटे तक्कुव उंडाली ईच यांगि. इप्पुडु सपोज इदि 60, इदि 80, अक्यूट यांगि ट्रायंगल. ओके ना, सो फस्ट मलोकसारी स्केलर ट्रायंगल अंटे डिफरेंट साइड्स उंडाली, डिफरेंट लेंथ्स उंडाली, ईच साइड डिफरेंट लेंथ उंटे दानि स्केलर ट्रायंगल. इक्विलेटरल ट्रायंगल अंटे
ఆల్ ద సైడ్స్ ఈక్వల్ అంటే ఆల్ ద సైడ్స్ ఈక్వల్ అన్నప్పుడు దీన్ని యాంగిల్స్ కూడా ఈక్వల్ ఉంటాయి. ఆల్ ద యాంగిల్స్ అంటే ఈక్వి యాంగిల్ ట్రయాంగిల్ అని కూడా అనొచ్చు. ఓకేనా? సో ఈక్విలేటరల్ ట్రయాంగిల్ అండ్ ఈక్వల్ యాంగిల్ ట్రయాంగిల్. ఐసోస్లెస్ అంటే ఎనీ టూ సైడ్స్ ఈక్వల్ అంటే దాన్ని ఐసోస్లెస్. నెక్స్ట్ రైట్ యాంగిల్ ట్రయాంగిల్. రైట్ యాంగిల్ ట్రయాంగిల్ అంటే ఒక యాంగిల్ 90 డిగ్రీస్ ఉంటే దాన్ని రైట్ యాంగిల్ ట్రయాంగిల్. ఇన్ ట్రయాంగిల్ ఇఫ్ వన్ యాంగిల్ ఇస్ 90 డిగ్రీస్ ఇట్స్ రిలేటెడ్ విత్ ద రైట్ యాంగిల్ ట్రయాంగిల్. నెక్స్ట్ అప్ టూ యాంగిల్ అంటే ఇఫ్ ఇన్ ఎ ట్రయాంగిల్ ఎనీ యాంగిల్ ఇస్ ఎనీ వన్ ఆఫ్ ద యాంగిల్ ఇస్ గ్రేటర్ దెన్ 90 డిగ్రీస్. ఓకేనా? సో 90 కంటే ఎక్కువ ఉంటే దాన్ని అక్యూట్ యాంగిల్ ట్రయాంగిల్ అంటాం. అక్యూట్ యాంగిల్ అంటే ఇఫ్ ఈచ్ యాంగిల్ మీద లెస్ దెన్ 90 డిగ్రీస్ అంటే ఈచ్ యాంగిల్ అయితే 90 డిగ్రీస్ అంటే తక్కువ ఉంటే దాన్ని అక్యూట్ యాంగిల్ ట్రయాంగిల్ అంటాం. ఓకేనా? సో నెక్స్ట్ ఇప్పుడు సపోజ్ ఒక ట్రయాంగిల్ రైట్ యాంగిల్ ఉంది. ఓకే, సో మళ్ళీ టూ సైడ్స్ ఈక్వల్ ఉంటాయి. సో టూ సైడ్స్ ఈక్వల్ ఉంటాయి ఏమంటాం మనం? ఐసోస్లెస్ ట్రయాంగిల్ అంటాం. వన్ యాంగిల్ 90 డిగ్రీస్ ఉంటే దాని రైట్ యాంగిల్ ట్రయాంగిల్ అంటాం. సో దీంట్లో టూ సైడ్స్ ఈక్వల్ ఉన్నాయి, ఒక యాంగిల్ 90 డిగ్రీస్ ఉన్నాయి. సో దీన్ని ఏమనొచ్చు మనం? రైట్ యాంగిల్ ఐసోస్లెస్ ట్రయాంగిల్ అనొచ్చు. రైట్ యాంగిల్ ఐసోస్లెస్ ట్రయాంగిల్. ఓకేనా? ఇది క్లియర్? సో రైట్ యాంగిల్ ఐసోస్లెస్ ట్రయాంగిల్ అంటే వన్ యాంగిల్ 90 డిగ్రీస్ ఉండి ఎనీ టూ సైడ్స్ ఈక్వల్ ఉంటే దాన్ని రైట్ యాంగిల్ ఐసోస్లెస్ ట్రయాంగిల్ అంటాం. ఓకేనా? సో నెక్స్ట్ నెక్స్ట్ చూడండి అమ్మా, ఏరియా ఆఫ్ ట్రయాంగిల్. ఓకే, సో ఏరియా ఆఫ్ ట్రయాంగిల్ ఈక్వల్ టు మనకు తెలిసిన ఫార్ములా ఏంటి? హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. అంతేనా? యాజ్ వీ ఆల్ నో దట్ ఏరియా ఆఫ్ ట్రయాంగిల్ ఇస్ హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. సో సపోజ్ ఇఫ్ యూ కన్సిడర్ రైట్ యాంగిల్ ట్రయాంగిల్, ఒక రైట్ యాంగిల్ ట్రయాంగిల్ తీసుకున్నాం. ఇది బేస్, ఇది హైట్, ఇది హైపోటెనస్. హైపోటెనస్ ఏంటి? 90 డిగ్రీస్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ని హైపోటెనస్ అంటాం. ఇది లాంగెస్ట్ సైడ్ అనే రైట్ యాంగిల్ ట్రయాంగిల్. ఓకేనా? నెక్స్ట్ సో హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. సో హాఫ్ ఇంటూ ఈ బేస్ ఇంటూ హైట్. సపోజ్ ఒక ట్రయాంగిల్ ఈ బేస్ ఎంత ఇచ్చినా అంటే సపోజ్ 3 సెంటీమీటర్స్ ఇచ్చిన, హైట్ ఏమో 4 సెంటీమీటర్స్ ఇచ్చినాం. ఓకేనా? సో ఫైండ్ ద ఏరియా అన్నాను అనుకోండి. ఫార్ములా ఏంటి? హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్ అంటే హాఫ్ ఇంటూ 3 ఇంటూ హైట్ ఎంత? 4. అంటే 2 2 4 క్యాన్సిల్ అయితే కదా, 3 2 6. అక్కడ ఈ సెంటీమీటర్ ఇది కూడా సెంటీమీటర్ ఉంది. అంటే నా 3 సెంటీమీటర్ 4 సెంటీమీటర్. సెంటీమీటర్ ఇంటూ సెంటీమీటర్ ఎంత? స్క్వేర్ సెంటీమీటర్ అంటే 6 సెంటీమీటర్ స్క్వేర్ ఇస్ ద ఆన్సర్. ఓకేనా? సో ఏరియా ఆఫ్ ట్రయాంగిల్ ఏంటి? హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. ఓకే, సపోజ్ ఇంకో ట్రయాంగిల్ ఇచ్చిన, సపోజ్ సో ఈ ట్రయాంగిల్ ఇచ్చి ఇది బేస్ ఇచ్చిన. సో ఇక్కడ నుండి ఇక్కడికి బేస్, సో బేస్ ఎంత అంటే 6 సెంటీమీటర్, హైట్ ఏమో 4 సెంటీమీటర్స్ ఇచ్చిన. ఓకేనా? ఇక్కడ ఇది ఏంటి? బేస్, ఇదేమో హైట్ అంటే పర్పెండిక్యులర్ ఉండాలి హైట్ అనేది బేస్కి. ఓకేనా? ఇప్పుడు నేను ఏరియా ఆఫ్ ఈ ట్రయాంగిల్ ఫైండ్ చేయమని అనుకోండి. ఫార్ములా ఏంటి? హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. హాఫ్ ఇంటూ బేస్ ఎంత ఇక్కడ? 6 సెంటీమీటర్స్ ఇంటూ హైట్ ఎంత? 4 సెంటీమీటర్స్. ఓకే, 2 2 4 అయితేనా? సో 6 2 ఎంత? 12 సెంటీమీటర్ ఇంటూ సెంటీమీటర్ సెంటీమీటర్ స్క్వేర్. సో ఏరియా ఆఫ్ ట్రయాంగిల్ ఎంత ఇక్కడ? 12 సెంటీమీటర్ స్క్వేర్. ఓకేనా? సో నెక్స్ట్ ఇంకో ఫార్ములా ఉందమ్మ ఏరియా ఆఫ్ ట్రయాంగిల్కి. అండర్ రూట్ ఆఫ్ ఎస్ ఇంటూ ఎస్ మైనస్ ఏ ఇంటూ ఎస్ మైనస్ బి ఇంటూ ఎస్ మైనస్ సి. సో ఇది ఏంటంటే హిరాన్ ఫార్ములా అంటాం. దిస్ ఈస్ సెట్ టు బి ద హిరాన్స్ ఫార్ములా. ఓకే, సో అండర్ రూట్ ఆఫ్ ఎస్ ఇంటూ ఎస్ మైనస్ ఏ ఇంటూ ఎస్ మైనస్ బి ఇంటూ ఎస్ మైనస్ సి. వేర్ ఎస్ ఇస్ ద, ఇక్కడ ఎస్ అంటే ఏంటంటే ఏ ప్లస్ బి ప్లస్ సి బై 2 అంటే పెరిమీటర్ బై 2. ఓకే, సో చూడండి ఒక ట్రయాంగిల్ ఇస్తా. సపోజ్ ఒక ట్రయాంగిల్ ఇచ్చి ఏబిసి 3 వర్టిసెస్ ఉన్నాయి. ఓకేనా? ఇక్కడ ట్రయాంగిల్ ఏబిసి వర్టెక్స్ ఏ వర్టెక్స్ బి వర్టెక్స్ ఈ 3 వర్టిసెస్ ఉన్నాయి. సో వర్టెక్స్ ఏకి ఆపోజిట్ ఉన్న సైడ్ స్మాల్ ఏ, వర్టెక్స్ బికి ఆపోజిట్ ఉన్న సైడ్ ఏంటి? ఏసీ అంటే స్మాల్ బి. వర్టెక్స్ సికి ఆపోజిట్ ఉన్న సైడ్ స్మాల్ సి. ఇక్కడ కన్సిడరేషన్. ఓకేనా? సో ఇక్కడ ఎస్ అంటే ఏం చెప్పిన? ఏ ప్లస్ బి ప్లస్ సి బై 2 అంటే అన్ని సైడ్స్ని యాడ్ చేయాలి. అన్ని సైడ్స్ని యాడ్ చేస్తే ఏంటి? పెరిమీటర్ కదా. సమా ఫాల్స్ పెరిమీటర్ అంటే ఏంటి? టోటల్ బౌండరీలు ఎంత ఉందో దాని పెరిమీటర్ అంటాం. అంతేనా? సో ఇక్కడ ఏబి ప్లస్ బీసీ ప్లస్ ఏసీ అంటే ఏంటి? మన పెరిమీటర్ అంటే ఏ ప్లస్ బి ప్లస్ సి ఏంటి? పెరిమీటర్. పెరిమీటర్ని హాఫ్ చేసినాం అనుకోండి మనకి ఎస్ వాల్యూ వస్తుంది. సో ఎస్ ఈజ్ నథింగ్ బట్ ఏ ప్లస్ బి ప్లస్ సి బై 2 ఇక్కడ. ఓకే, సో నెక్స్ట్ ఒక ప్రాబ్లం ఇస్తా చూడండి దీని రిలేటెడ్. ఒక ప్రాబ్లం ఇస్తాను 15 4 13 అని చెప్పేసి. ఓకేనా? 15 సెంటీమీటర్స్ 4 సెంటీమీటర్స్
అండ్ 13 సెంటీమీటర్స్ ఒక ప్రాబ్లం తీసుకున్నాం. ఓకే, సో ఇక్కడ ఏబి వాల్యూ ఎంత 4 సెంటీమీటర్స్, బీసీ వాల్యూ 15 సెంటీమీటర్స్, ఏసీ వాల్యూ 13 సెంటీమీటర్స్ అని చెప్పేసి ఒక ప్రాబ్లం ఇచ్చిన. ఫైన్ ద ఏరియా అన్న బై యూజింగ్ దిస్ ఎరన్ ఫార్ములా. సో ద ఎరన్ ఫార్ములా ఏంటిది, ఎస్ ఫస్ట్ ఇస్ ఫైన్ ఎట్ ఎస్ అంటే ఏ ప్లస్ బి ప్లస్ ఏ బై టూ కదా. సో ఏ వాల్యూ ఎంత ఇక్కడ 15 ప్లస్, బి వాల్యూ ఎంత 13 ప్లస్, సి వాల్యూ ఎంత 4 బై 2. ఓకే, సో 15 ప్లస్ 13 ఇందమ్మా 28, 28 ప్లస్ 4 ఇంత 32, 32 బై 2 అంటే ఎంత వచ్చింది 16 వచ్చింది, 216 అంతేనా. సో చూడండి, సో మన ఫార్ములా ఏంటిది, ఏరియా ఏరియా ఆఫ్ ట్రయాంగిల్ అండర్ రూట్ ఆఫ్ ఎస్ ఇంటూ ఎస్ మైనస్ ఏ ఇంటూ ఎస్ మైనస్ బి ఇంటూ ఎస్ మైనస్ సి కదా, అంతేనా. సో అండర్ రూట్ ఆఫ్ ఎస్ ఇంటూ అంటే ఎస్ ఏంటి ఇక్కడ వాల్యూ 16 ఇంటూ ఎస్ మైనస్ ఏ అంటే 16 మైనస్ ఏ ఎంత 15 ఇంటూ ఎస్ మైనస్ బి అంటే 16 మైనస్ బి ఎంత 13 ఇంటూ ఎస్ మైనస్ సి అంటే ఎస్ అంటే ఎస్ అంటే 16 కదా, ఓకే 16 మైనస్ సి అంటే ఎంత 4. ఓకేనా, సో ఎస్ బదులు ఏం సబ్స్టిట్యూషన్ 16 సబ్స్టిట్యూషన్ ఇక్కడ వచ్చింది కాబట్టి ఏ అంటే 15 బి అంటే 13 సి అంటే 4 సబ్స్టిట్యూషన్ ఫార్ములాలో. ఓకే, సో అండర్ రూట్ ఆఫ్ 16 ఇంటూ 16 మైనస్ 15 అంటే 1 ఇంటూ 16 మైనస్ 13 అంటే 3 ఇంటూ 16 మైనస్ 4 అంతమ్మా 16 మైనస్ 4 అంటే 12. ఓకే, సో అండర్ రూట్ ఆఫ్ 16 ఇంటూ 3 ఇంటూ 12 ఇంత 36 అంతేనా, 12 3 ఇంత 36 కదా. సో ఇప్పుడు 16 ఇంటూ 36 చేయండి, 16 ఇంటూ 36 6 6 36 6 3 6 9 6 18 3 4 ఇంత వచ్చింది 576 వచ్చింది. ఓకేనా, అండర్ రూట్ ఆఫ్ 576, సో 5 square root 576 వాల్యూ ఎంత మనకు 24 కదా. అంటే సో 24 సెంటీమీటర్ స్క్వేర్, ఎందుకంటే ఏరియా ఏరియా అంటే ఇక్కడ సెంటీమీటర్ స్క్వేర్ ఉంటుంది ఏరియా ఎప్పుడైనా, అంతేనా. సో 24 సెంటీమీటర్ స్క్వేర్ ఇస్ ద ఆన్సర్. ఓకే, సో నెక్స్ట్ ఇంకోటి, సో ఇలా వర్టీసెస్ ఇచ్చాను అనుకోండి, చూడండి చెప్పండి. సో సేమ్ ట్రయాంగిల్ ఎక్స్ వన్ వై వన్ ఇచ్చిండు, ఎక్స్ టూ వై టూ అండ్ ఎక్స్ త్రీ వై త్రీ ఇచ్చిండు. ఓకేనా, సో ఇఫ్ విఆర్ గివెన్ ద వర్టీసెస్ ఆఫ్ ఎ ట్రయాంగిల్, సో హౌ టు ఫైండ్ ఫార్ములా ఏంటంటే, హాఫ్ ఇంటూ ఎక్స్ వన్ ఇంటూ వై టూ మైనస్ వై త్రీ ప్లస్ ఎక్స్ టూ ఇంటూ వై త్రీ మైనస్ వై వన్ ప్లస్ ఎక్స్ త్రీ ఇంటూ వై వన్ మైనస్ వై టూ, ఇది ఫార్ములా. ఓకే, సో ఫార్ములా ఎట్లా గుర్తుపెట్టుకోవాలని చెప్తాను చూడండి. ఫస్ట్ హాఫ్ ఇంటూ, ఓకే హాఫ్ ఇంటూ ఎక్స్ వన్ రాయండి ఫస్ట్, ఓకే రీసెంట్, తర్వాత ఎక్స్ టూ, తర్వాత ఎక్స్ త్రీ కంటిన్యూగా. ఓకేనా, ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ కంటిన్యూగా రాస్తాం. సో ఇక్కడ వన్ తర్వాత ఏం రావాలమ్మా టూ కదా, అంతే కదా. సో ఇక్కడ వైలే అన్నిట్లలో వైలే ఉంటాయి బ్రాకెట్లలో, సో వన్ తర్వాత టూ రావాలి, టూ తర్వాత త్రీ అంటే వై టూ మైనస్ వై త్రీ. నెక్స్ట్ టూ తర్వాత ఏముండాలి త్రీ కదా, వై త్రీ మైనస్ త్రీ తర్వాత మళ్ళీ వన్కే పోతుంది. ఓకేనా, ఎందుకంటే ట్రయాంగిల్ త్రీ తర్వాత మళ్ళీ వన్కే ఇట్లా రిపీట్ అవుతుంది. సో త్రీ తర్వాత వన్, నెక్స్ట్ త్రీ తర్వాత మళ్ళీ వన్ కదా, వన్ తర్వాత మళ్ళీ టూ అంటే వై టూ. సో ఫార్ములా ఏంటిది, హాఫ్ ఇంటూ ఎక్స్ వన్ ఇంటూ వై టూ మైనస్ వై త్రీ ప్లస్ ఎక్స్ టూ ఇంటూ వై త్రీ మైనస్ వై వన్ ప్లస్ ఎక్స్ త్రీ ఇంటూ వై వన్ మైనస్ వై టూ, ఇది ఫార్ములా టు ఫైండ్ ద ఏరియా ఆఫ్ ట్రయాంగిల్ వెన్ వర్టీసెస్ ఆర్ గివెన్. ఓకేనా, సో చూద్దాం ఒక ప్రాబ్లమ్ ఇస్. సో చూడండి, వన్ టూ 4 2 3 5 అని చెప్పేసి ఒక ఫామ్ ఇచ్చింది. ఓకేనా, త్రీ వర్టెక్స్ ఇచ్చిన, వర్టెక్స్ ఏ ఎంత 1, 2, వర్టెక్స్ బి 1, 4, 2, వర్టెక్స్ సి 3, 5 అని చెప్పేసి ఒక ట్రయాంగిల్ ఇచ్చిన. సో ఫైన్ ద ఏరియా అన్నాం అనుకోండి, సో ఇక్కడ సబ్స్టిట్యూట్ చేయండి, హాఫ్ ఇంటూ ఎక్స్ వన్, ఎక్స్ వన్ అంటే ఏమి ఇచ్చిన 1 ఇంటూ వై వన్ మైనస్ వై టూ, వై టూ మైనస్ వై త్రీ, వై టూ మైనస్ వై త్రీ అంటే 2 మైనస్ 5 అంతేనా, 2 మైనస్ 5. ఓకే, సో నెక్స్ట్ ఎక్స్ టూ, ఎక్స్ టూ ఏంటి ఇక్కడ 4 ఇంటూ వై త్రీ మైనస్ వై వన్, వై త్రీ మైనస్ వై వన్ అంటే 5 మైనస్ 2 ప్లస్ ఎక్స్ త్రీ, ఎక్స్ త్రీ ఎంత ఉందమ్మా 3 కదా, 3 ఇంటూ వై వన్ మైనస్ వై టూ అంటే 2 మైనస్ 2. ఓకే, సో ఇప్పుడు చేయండి, సో హాఫ్ ఇంటూ ఇక్కడ ఎంత 1 ఇంటూ 2 మైనస్ 5 ఎంతమ్మా -3, అదే 5 మైనస్ 2 అయితే 3 అవుతుంది, 2 మైనస్ 5 అంటే స్మాల్ నెంబర్ లెక్క బిగ్ నెంబర్ తీసినాం కాబట్టి మైనస్ యాడ్ చేసుకున్నాం. ఇక
प्लस फोर इंटू फाइव माइनस टू इन द थ्री प्लस थ्री इंटू टू माइनस टू अंटे जीरो ओके सो जीरो इंटू एनी नंबर इंत जीरो अद्पिंद नैक्स्ट हाफ इंटू वन इंटू माइनस थ्री इंता माइनस थ्री प्लस फोर थ्री दा ट्वेल्व ओके सो हाफ इंटू ट्वेल्व माइनस थ्री इंता नाइन सो नाइन बै टू इज द आंसर नाइन बै टू अंटे फोर पाइंट फाइव सेंटीमीटर स्क्वेयर अब फोर पाइंट फाइव स्क्वेयर सेंटीमीटर ओके सो मैं आंसर इंता फोर पाइंट फाइव नाइन बै टू अंटे फोर पाइंट फाइव सेंटीमीटर स्क्वेयर ओके सो एरिया ऑफ ट्रायंगल मैं वट फार्मूला हाफ इंटू एक्स वन इंटू वाई टू माइनस वाई थ्री प्लस एक्स टू इंटू वाई थ्री माइनस वाई वन प्लस एक्स थ्री इंटू वाई वन माइनस वाई टू सो दिस इज द फॉर्मूला टू फाइंड द एरिया ऑफ ट्रायंगल व्हेन व्हाट इज सबगेन ओके ओके नेक्स्ट ఇవ్వండి ఒకవేళ ఈక్విలేటరల్ ట్రయాంగిల్ ఇచ్చినాం అనుకోండి అంటే ఈక్విలేటరల్ ట్రయాంగిల్ అంటే ఏమ ఉండాలి ఆల్ సైడ్స్ ఈక్వల్ కదా ఓకే ఏబిసి ఇది ఈక్విలేటరల్ ట్రయాంగిల్ సో ఈచ్ సైడ్ 4 సెంటీమీటర్స్ ఉంది ఈక్విలేటరల్ ట్రయాంగిల్ ఆర్ ఈక్వియాంగిల్ ట్రయాంగిల్ ఓకే ఈచ్ సైడ్ 4 సెంటీమీటర్స్ ఉంది సో మనకి ఏరియా ఆఫ్ ట్రయాంగిల్ ఫార్ములా అంటే ఈక్విలేటరల్ ట్రయాంగిల్ అయినప్పుడు ఫార్ములా ఏంటి అంటే √3 / 4 a స్క్వేర్ దిస్ ఇస్ ద ఫార్ములా టు ఫైండ్ ద ఏరియా ఆఫ్ ట్రయాంగిల్ వెన్ ఇట్ ఇస్ ఈక్విలేటరల్ ఓకే సో ఆల్ సైడ్స్ ఈక్వల్ ఉంటే ఏరియా ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ ఫార్ములా ఏంటి ఏరియా ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ అంటే ఏరియా ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ ఫార్ములా ఏంటి √3 / 4 a స్క్వేర్ అంటే √3 / 4 a స్క్వేర్ అంటే ఇక్కడ ఏంది ఇచ్చినా ఈచ్ సైడ్ ఎంత ఇచ్చినా 4 కదా సో 4 సెంటీమీటర్స్ హోల్ స్క్వేర్ అంటే ఇన్ ప్లేస్ ఆఫ్ a ఏం సబ్స్టిట్యూట్ చేసామ మనం 4 సబ్స్టిట్యూట్ చేసాం అంటే √3 / 4 ఇంటూ 4 స్క్వేర్ వాల్యూ ఎంత 16 సెంటీమీటర్ స్క్వేర్ ఓకే సో 4 4 ది 16 క్యాన్సిల్ అయ్యింది కదా ఓకేనా అంటే 4 √3 సెంటీమీటర్ స్క్వేర్ ఓకేనా సో ఏరియా ఆఫ్ గివెన్ ట్రయాంగిల్ ఎంత 4 √3 సెంటీమీటర్ స్క్వేర్ ఇప్పుడు ఇది ఏరియా ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ అదే ఒకవేళ హైట్ ఫైండ్ చేయమన్నాడు అనుకోండి ఇందో చూడండి హైట్ ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ ఫార్ములా ఏంటంటే ట్రయాంగిల్ ఫార్ములా ఏంటిది √3 / 2 a ఓకేనా సో √3 / 2 a సో చూడండి సో √3 / 2 a అంటే ఇప్పుడు సపోజ్ దీని హైట్ హైట్ అంటే ఏంటి ఒక పర్పెండిక్యులర్ ఇదే కదా హైట్ ఈ హైట్ ఫైండ్ చేయాలి పర్పెండిక్యులర్ ఓకేనా సో అంటే √3 / 2 a ఎంత ఇచ్చిన ఇక్కడ ఈ సైడ్ 4 ఇచ్చిన ఓకే 2 2 ద అంటే 2 √3 ఓకే 2 √3 సెంటీమీటర్ ఇస్ ద హైట్ ఆఫ్ ద గివెన్ ట్రయాంగిల్ ఓకే సో ఏరియా ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ ఫార్ములా ఏంటి √3 / 4 a స్క్వేర్ అండ్ హైట్ ఆఫ్ ద ఈక్విలేటరల్ ట్రయాంగిల్ ఫార్ములా √3 / 2 a ఓకే సో వేర్ a ఇస్ ద సైడ్ ఆఫ్ ద ట్రయాంగిల్ ఓకే సో దిస్ ఇస్ ఆల్ అబౌట్ టుడేస్ టాపిక్ థాంక్యూ ఫర్ వాచింగ్ దిస్ ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్